같이 놀자고 해야지. 아빠! 아빠! 아빠요! 아빠, 같이 놀자. 신혜야, 나 지금 너무 바쁜데? 아이고. 너 왜 이래? 네 방 가서 놀아. 엄마에게 같이 놀자고 해야지. 엄마, 같이 놀자. 신혜야, 나 곧 극장 가야 되는데 준비하고 있어. 아이고. 신혜야, 너 왜 이래? 네 방 가서 놀아. 나랑 노는 거 싫다고? 그렇다면 두고 보자. 여보세요? 나 주문을 하고 싶은데요. 이거, 그리고 이거. 와, 빨리 왔네. 내가 열릴게. 뭘부터 시작할까? 아, 맞다. 맛있는 아이디어가 있어. 엄마를 놀랍게 만들 거야. 엄마, 봐봐. 신이야, 너 뭐 했어? 시리야, 아이가 립스틱을 먹으면 뭘 해야 돼? 엄마, 봐봐. 이게 초콜릿이야? 이것도 초콜릿이야. 초콜릿이 많네. 야, 신이야, 너 진짜 장난꾸이야. 아빠를 놀랍게 만들 시간이야. 신이야, 너 다시 왔어? 그럼 망치를 좀 전달해줘. 아빠, 이게 뭐야? 신이야, 이거 장난감들이 아닌데? 내놔. 신이야, 너 괜찮아? 이렇게. 아, 초콜릿이구나. 아하하, 이게 장난이야. 여기 있다, 초콜릿이야. 신이야, 너 장난꾼이네. 같이 놀기 싫어서 그런 거야. 놀랍게 만들었는데 지금 좀 슬퍼. 신이야, 같이 안 놀아서 미안해. 우리가 선물을 주고 싶어. 아이폰이네. 아싸. 나 원래부터 가지고 싶었던 거야. 오빠, 왜 안 되지? 이거 보자. 사과 맛이네.